안녕하세요. 명당부동산 김동수 소장입니다. 오늘은 단지에서 으뜸 가는 최고 좋은 자리를 큰 결심 끝에 손해보고 매도하는 급매물 토지인데요. 주변에 많은 주택들이 들어서고 있고요. 폭 6m 도로가 우리 토지 앞과 옆으로 위치하고 있어 차량의 교차 통행뿐만 아니라 통행하시는데도 불편함이 없는 곳이에요. 우리 토지의 대략적인 경계이고요. 네모 반듯한 모양으로 도로보다 조금 높게 토목공사를 하여 별도의 토목 비용이 들지 않는 바로 건축을 할 수 있는 곳이에요. 계획관리 지역으로 지목은 전과 도로로 이루어져 있고요. 토지 면적은 전 553제곱미터와 도로집은 13%를 포함하여 약 190평으로 이루어져 있어요. 수도와 전기 모두 지중화 작업을 하여 단지가 매우 깔끔했었고요. 강원특별자치도 원주시 행구동에 위치한 우리 토지는 행구동 행정복지센터까지는 약 9분 거리가 되겠고요. 원주시청까지는 약 25분 거리, 원주 IC까지는 약 20분 거리, 동서울 톨게이트까지는 약 1시간 10분 거리예요. 산이 품고 있는 명당의 터로 손해보고 매도하는 저렴한 급매물 토지로 우리 토지의 매매 가격은 2억 2천만 원이에요. 끝으로 저희 명당부동산은 고객을 먼저 생각하는 모두가 만족할 수 있는 부동산이 되겠습니다. 끝까지 시청해주셔서 진심으로 감사드리고요. 매물에 대한 현장 방문이나 궁금하신 부분은 언제든 연락주시면 성심성의껏 답변 드리겠습니다. 명당부동산 김소장이었습니다.